안녕하세요. 구약에서 예수님 찾기 우리 박수영 장로님 모시고 오늘 말씀 듣겠습니다. 안녕하세요. 직경교회 은퇴장로 박순영입니다. 네. 날이 이렇게 어저께가 처선도 오늘 33도입니다. 네. 작년에요. 처서가 지나고 9월 20일까지 32도까지 그랬어요. 네. 그러니까 이 기후가 옛날 기후가 아니에요. 네. 옛날에는 삼복, 처서만 지나면 설렁하고 그렇죠. 시골에는 잣나무에서 잣을 따고 그랬거든요. 근데 지금 같아서는 어디에 땡볕에 나가서 되겠어요. 아이고. 기후가 많이 변화가 됐습니다. 이것은 네. 무엇을 얘기하느냐? 예수님께서 재림하시는 날짜를 하나님께서 재림하시는 날짜를 안일하게 해주고 이런 기후로다가 통보를 하시는 것 같아요. 그래서 이런 영적인 기후도 이렇게 판가름할 수 있는 그 지혜가 우리에게 있어야 되겠다. 네. 그래서 무조건 야 이거 기후가 변했구나 그런 게 아니라 왜 변했을까? 이유가 뭘까? 이렇게 해서 이게 예수님이 오실 때가 됐기 때문에 정신 차리라고 이런 기후를 주시는구나. 그래서 늘 아주 깨어있기를 바라겠습니다. 감사합니다. 네, 제가 그리고요. 네. 일림TV 우리 백정수 목사 구독 좀 꼭꼭 눌러주시기 네. 바랍니다. 네. 우리 저 이빨이 없는 바보들이에요. 네. 모두 저 임플란트 심어서요. 네. 틀니도 못 끼고 있습니다. 아 이제 고쳐야죠. 다 수리해서 다 오래오래 쓰셔야 되니까. 제가 지난 토요일 날 충청도 홍성에 엘리마우스라고 농사 짓고 기도처를 해놨는데 새벽에 이제 그 6시나 그 풀을 베기 시작했는데 네. 한 2시간이니까요. 완전히 딱 더위 먹어가지고 아주 뭐 더위가 지금 뭐 어마어마합니다. 네. 자 그래도 우리 더워도 또 힘내서 또 말씀 들어야죠. 네. 자 오늘 악기는요. 오늘은 바이올린. 이야. 바이올린이 참 어렵긴 어렵지만 다 어렵지만 이야. 그래도 잘 못한다고 자꾸만 안 하니까 더 안 되게 돼요. 그래서 잘은 못하지만 네. 그 바이올린으로도 찬송가가 이렇게 소리가 되는구나 하는 것을 보여드리려고 합니다. 그렇습니다. 나 같은 죄인. 네. 야, 아니 그 도레미파를 한번 해보세요. 어떻게 도레미파 소리가 어떻게 나는 거예요 이게? 줄 4개를 이 이게 높은 도고요. 그저 다 도레미파가 나오네요. 그렇죠. 그러니까 이걸 노래하겠죠? 야, 참 그 악기도 참 종류가 다양해요. 그 악기를 이제 골고루 그래도 또 12가지, 13가지예요. 한번 해주시면 좋겠어요. 자, 오늘의 주제는요.
자, 오늘은요, 네. 우리 출애굽기에 그렇죠. 대해서 우리 이제 계속 하는데, 이게 저는 출애굽기가 얼마나 중요한지요. 우리 목사님들이 출애굽기의 중요성을 좀 알았으면 좋겠다. 그래서 이 출애굽기를 기본 신앙의 첫 기본 신앙으로다가 잘만 가르쳐 주면요, 그 신앙생활 늙어도요 변함이 없을 것 같아요. 그래서 제가 경험한 바로는 이 출애굽기가, 그래서 창세기 말고는 이제 바로 출애굽기 아니에요. 그렇죠. 이게 출애굽기가 신앙의 기본이에요. 기초예요. 시작이라 그 말이죠. 이스라엘 백성들이 출애굽을 하고 광야 생활하고 가나안 땅에 들어가는 게 이게 출애굽의 목적이거든요. 그렇죠. 그러면 우리는 뭐예요? 출세상을 거쳐서 교회 생활을 통해서 예수님을 통해서 천국의 가나안 땅에 들어가는 게 목표라는 거예요. 이 출애굽이 이스라엘 역사로 끝나는 게 아니라 오늘날 우리에게 진행형으로 이루어지고 있다. 그래서 목사님들이 이걸 알았으면 얼마나 좋을까 하는 그런 생각을 이제 갖습니다. 오늘도 출애굽기 32장에 있는 말씀, 너무도 잘하는 말씀이죠. 이 말씀은요, 모르는 사람이 없을 거예요. 출애굽기 30장에는 모세가 시내산에 올라가서 40일 40년을 하나님과 말씀을 나누면서 물 한 모금 먹지도 못하고, 그리고 이제 두 돌판을 갖고 내려오죠. 그 사건이에요. 이 출애굽기 32장은 14절 이하에 있는 말씀인데 몇 절만 제가 소개해 드릴게요. 14절은요, 모세가 돌이켜 산에서 내려오는데 증거의 두 판이 그 손에 있고 그 판의 양면 이편 저편에 글자가 있었으니 그 판은 하나님이 만드신 것이요. 19절에 가서 보면요, 진에 가까이 이르러 송아지와 그 춤추는 것을 보고 대노하여 손에서 그 판들을 산 아래로 던져 깨뜨리니라. 이것이 이제 오늘 말씀의 이제 중심인데요. 오늘 제목은 두 돌판이 깨지는 소리. 여러분들은 그 돌판이 깨지는 소리를 어떻게 듣고 계십니까? 그것을 오늘 영적으로 이 두 돌판의 소리를 한번 깨뜨리는 소리를 우리가 한번 찾아보자. 그렇게 이제 제목을 두 돌판이 깨지는 소리라고 그랬어요. 내용은 너무도 잘 알죠. 이스라엘 백성들이 애굽에서 나와가지고요. 네. 애굽에서 나와가지고서 이제 그 광야 생활을 이제 시작하잖아요. 네. 그러고 이제 애굽에서 나온 양식은 다 떨어지고 그렇죠. 한 서너 달쯤 이제 석 달 이상 갔으니까 하나님께서 이스라엘 백성들 이제 구심점을 만들기 위해서 그리고 성막을 짓게 합니다. 성막을 짓게 하는데 대충 하는 게 아니라 시내산에서 법도와 규례와 양식 뭐 크게 이런 거를 다 모세에게 보여주세요. 그리고 그뿐만 아니라 계명과 율법을 40일 동안 말씀을 하셨으니까 무슨 말씀은 안 하겠어요? 그렇죠. 40일 동안 기자 계명 설명해 주시고 율법 설명해 주시고, 그리고 40일 후에 하나님께서 그 많은 말씀을 두 돌판에 친수로 새기셔 가지고서 이제 모세에게 주는데요. 모세가 시내산에 올라가기 전에 먼저 설명회를 열어요. 그러고선 이스라엘 장로 70명을 모여가지고 시내산 밑에까지 모입니다. 그러고선 시내산에 절대 발을 금지하라고, 짐승도 사람도 산에 올라가지 말라고 절대 주의를 주고, 그리고선 이제 여호수아를 데리고선 시내산에 올라갔죠. 올라가다가 여호수아를 3분의 1쯤 돼서 떨어뜨려 놓고 모세 혼자 올라가서 40일 40년을 물 한 모금 먹지 못하고 하나님의 율법을 받고서 두 돌판을 가지고 내려오는 것입니다. 자, 그래서 내려오는데요, 하나님께서 그냥 내려오신 게 아니라, 야,
이스라엘 백성이 타락했으니 빨리 이걸 가지고 내려가라. 그래서 이제 두 돌판을 이쪽 저쪽 양면을 전부 다 계명과 율법을 기록한 두 돌판을 모세에게 주셨어요. 그래서 이제 모세가 그 두 돌판을 가지고 오면서 여호수아하고 같이 만나서 진가로 가까이 내려오는데 이상한 함성 소리가 막 들렸어요. 백성들이 떠드는 소리가 막 들렸는데 막 아우성을 치니까 이 소리가 전쟁하는 소리인지 노래 부르는 사람 소리인지 분간을 못하고선 조금 더 가까이 오니까 이거는 싸우는 소리가 아니고 이스라엘 백성들의 지금 금송아지를 만들어 놓고 지금 신이 난 거예요. 그 낙성식을 한다 그 말이죠. 그러니까는 이스라엘 백성들이 모세가 저 시내산에 올라가는데 40일이 되도록 안 내려오니까 이거 조바심이 난 거예요. 그렇다고 해서 사람을 보내서 언제 내려올 거냐고 알아볼 수도 없고 그렇죠. 올라가면 죽으니까 이게 답답한 거죠. 그러니까는 아론을 이제 족치는 거죠. 야, 이거 언제까지 이렇게 우리가 지키고 있어야 되느냐? 모세가 언제 올지도 모르는데 우리가 이게 한가하게만 있을 게 아니라 우리가 애굽에서 인도한 신을 만들자 그런 거예요. 그러니까 아론이 이제 등살에 견디다 못해서 그러면 너희들 저 금부치가 있으면 전부 다 가져오라 그랬더니 뭐 금반지도 빼내고 금목걸이도 빼내고 팔찌도 빼내고 이래서 금이 많이 모였어요. 이것을 틀에다 딱 놓고선 빼냈더니 뭐가 나왔어요? 금송아지가 나왔어요. 이것을 높은 데 제단을 만들어 놓고 거기다 딱 고정시키고서 야 이것이 너희들을 애굽에서 인도한 시다 하고서 낙성식을 하는 거예요. 그게 하나님이라는 거죠. 그런데 지금 모세하고 여호수아가 그 광경에 그쯤 온 거라 그 말이죠. 이 시내산은 비탈 아니에요? 시내산이 몇 미터 하냐면 2200m예요. 그러면 한라산보다 높은 거네요? 예? 한라산보다 높고 한라산보다 높죠. 백두산보다 좀 낮고. 예. 그러니까 우리 남한에서는 뭐더면 높죠. 2000 그 산이 진짜로 모세가 올라간 시내산이라면 그 산이 2200m예요. 제가 제 성지순례 때 올라가 봤거든요. 아주 바위대로 된 산이에요. 돌산이에요. 돌산이라 그 말이죠. 그러니까는 그 산 밑에 백성들이 그저 금송아지를 만들고 뛰어놀고 춤추고 그러니까 모세가 그 광경을 봤어요. 그러니까는 너무너무 화가 나서 성경에 뭐라고 하냐 19절에 보면 모세가 대노했다 그랬어요. 모세는 온유하기로 그렇죠. 유명하죠. 그렇죠. 백성들이 그렇게 해서도 참고 그랬었는데 요번에는 모세가 아주 대노했다 그래서 대노가 뭐예요? 큰 대자 노할로자 아주 그냥 크게 화가 났다 그 말이죠. 그래서 앞뒤 분간도 안 하고 하나님께서 만들어주신 저 돌판 귀중한 것도 모르고 그냥 번쩍 들어가지고선 어떻게 했어요? 그 저 금송아지를 향해서 던져버렸어요. 비탈에 던져니까 그냥 크게 날아가서 금송아지 떨어지면서 두 돌판이 깨졌어요. 그때 두 돌판이 깨질 때 어떤 소리가 났을까? 오늘 그거를 한번 생각해 보자는 거예요. 두 돌판에 무슨 의미가 있느냐 그러지만 우리 한번 잘 생각해 보자. 항아리 깨지는 소리 들어보셨죠? 와장창하죠, 와장창. 가장 항아리도요. 덜 고진 놈은요 깨질 때 푸석해요. 그냥 잘그덩 그래요. 그러나 이렇게 손으로 그래서 옛날에 항아리나 독을 구할 때 보면 요 손으로 딱딱 뚫어봐요. 이렇게 하면 땡땡땡땡 덩덩덩덩덩 하는 건 덜 고진 거야. 근데 잘 고진 건 이렇게 하면 땡땡땡땡 소리가 나거든요. 이게 강화되는 얘기죠. 하나님께서 푸석돌에다가 그걸 썼겠어요? 그렇죠. 화강암 아주 강한 돌. 여기다 글씨를 썼단 말이야. 그러면 이 강한 저 항아리가 깰 때는 와장창 소리가 나고 푸석 항아리 갈 때는 그냥 덩그러하고 깨지고 돌도 마찬가지예요. 푸석돌일 때는 푸석하고 꺼져버리고 아주 강한 것일 때는 소리가 강하게 난다고 말이에요. 그럼 두 돌판이 깨질 땐 어떤 소리가 났을까? 그 여러분들이 상상해요. 자, 그런 깨지는 소리가 두 돌판이 깨짐과 동시에 저 금송아지를 빻아가지고 어느 성경은 물에 빼서 마셨다 이렇게 그러고 어떤 성경에는 무덤에다 뿌렸다고도 그래요. 하여튼간 너무 그냥
화가 나가지고 그 금송아지를 그냥 진미께서 가루로 빻아가지고서 흩어버렸어요. 자, 이제 요것이 이제 사건이거든요. 요거 내용이에요. 이 사건은 너무도 잘 알아요. 그러면 모세가 시내산에서 받은 두 돌판을 저기 송아지를 향해서 던졌어요. 그런데 난 아무래도 이상한 게 뭐냐면 아무리 모세가 화가 났어도 손에 든 거는 사람이 든 게 아니라 하나님께서 정성스럽게 깎아주신 거란 말이죠. 그렇죠. 그러면 우리가 생각할 때는 아무리 급해서도 그렇죠. 돌을 던질 수가 있을까? 그러게 말이에요. 어떻게 던져요 그게? 하나님 주신 거를. 그게 하나님도 허락도 안 받고 그 불경한 거지, 불경. 모세 마음대로 던졌다는 것 자체가 이게 좀 안 맞잖아요. 그렇죠. 하나님께서 그 백성들보다도 모세를 불러서 야 모세야 네가 아무리 화가 나도 그렇지 인마 내가 그래 깎아준 걸 그걸 해? 야 시내산에 이거 말고도 돌이 얼마나 많은데 그렇죠. 예? 아니 돌 들어서 던지지 예? 이걸로서 던져 이런 그리고서 아마 모세를 책망하셨을 텐데 거기에서는 모세를 향해서 책망하신 말씀이 하나도 없어요. 없죠. 하나도 없어요. 오히려 나중에 보면 야 네가 깨뜨린 돌판 뭐 똑같이 만들어 갖고 올라와. 그랬단 말이죠. 자 그러면 우리가 이스라엘 백성들이 이제 지나가면서 하나님 이제 그 역사네요. 이스라엘 백성들은 역사예요. 그럼 오늘날 우리 교회에서 이제 교인들을 가리키는 목사님들은요. 이 출애굽기를 그냥 이스라엘의 역사다 하고선 그냥 보고서 끝나버리고 마는 것 같아요. 이스라엘 백성들에게는 역사고 끝난 거지만 우리에게는 하나의 표본이에요. 표본이고 길잡이라 그 말이죠. 그리고 우리에게는 진행형이에요. 진행형. 그러면 이것이 3000년 전에 예수님 오시기 전에 3000년 전에 일어난 지금부터 3000년 전에 일어난 일인데 3000년 이상 됐겠죠? 그렇죠. 모세 한 1500년이라면 한 3500년 경의 일이라고 말해 지금서부터. 그러면 자 지금 우리는 저 모세가 두 돌판을 던져서 깨뜨린 그 소리를 어떻게 들어야 되느냐? 그래서 우리는 영적으로 깨어 있어이고 살아나야 되고 그래야 돼요. 그래서 이게 종교가 세 분화가 되어 있어요. 세상에는요. 육신의 종교, 육신이 바라는 종교, 육신이 바라는 곳은 이 세상의 물질과 세상에 이게 육신의 종교예요. 그 다음에 흔히 말하기는 뭐 유교나 뭐 불교나 뭐 다른 종교 있죠. 인도의 무슨 교회? 힌두교. 네. 자 그런 종교는 무슨 종교예요? 그거는 육신의 종교가 아니라 육신의 종교에서 한 단계 업그레이드된 마음의 종교예요. 마음의 종교. 마음의 종교라 그 말이죠. 그래서 그 사람들은 마음을 다스리고 마음을 지배하기 위해서 그런 종교를 가져요. 그런 종교가 없는 사람은 1단계 세상의 종교고 세상의 천국이에요. 그러나 그 세상 종교를 믿는 사람들은 마음의 안식을 얻기 위해서 마음의 종교인 그런 불교나 유교나 힌두교는 마음을 다스리는 마음의 종교예요. 영혼하고는 상관이 없어요. 그러나 기독교는 육신의 종교에서 넘어서 마음의 종교에서 넘어서 그러니까는 이 예수 믿는 사람들은요 세상 법도 지키라고 해서 지키는 게 아니라 그건 아예 뭐 기본적으로 지켜 있는 거고 마음의 법도 그건 지키라는 게 아니라 그건 그냥 기본적으로 지나가는 거라 그 말이죠. 그럼 기독교는 영혼의 종교예요. 영혼의 종교. 기독교는 육신의 종교 아닙니다. 절대. 육신이 잘 먹고 잘 사는 그 종교가 아니고 기독교는 마음을 지배하고 마음을 다스리고 마음을 편안하게 하고자 하는 그런 휴양적인 종교가 아니에요. 이 기독교는 마음의 종교가 아니라 혼의 종교가 아니라 그 더 올라간 우리 중심의 영혼의 종교라 그 말이에요. 영혼의 종교. 그래서
저 영으로 예배할지니라. 그렇죠. 하나님께 예를 들어 영으로 예배하는 거지 마음으로 예배하는 게 아니에요. 육신으로 예배하는 게 아니에요. 영으로 예배할 때 육신과 마음이 같이 따라주니까 되는 거지. 우리 제 기독교의 저 종교는 영혼의 종교예요. 영혼. 그래서 영혼이 주님을 따라가는 종교라 그 말이죠. 그러니까는 이스라엘 사람들은 육신으로 출애굽한 거고 우리는 영혼이 이 세상에서 나오는 거예요. 출세상하는 거예요. 이 세상에서 우리 영혼이 출세상에서 예수님 따라가고 이제 저 천국에 가는 거란 말이에요. 요게 지금 이스라엘 백성들이 그 출애굽하는 거고 우리가 출세상하는 그 과정이라 그 말이죠. 그러면 보세요. 모세가 시내산에서 40일 동안 있다가 돌판을 가지고 내려와서 금송아지를 보고 던져버렸어요. 자, 그러면 이것을 여기서 이스라엘 끝난 게 아니라 3500년 후에 예수님께서 모세가 40일 동안 하나님과 함께 하신 것처럼 자, 그러면 예수님은 우리 신약적으로 이제 해석을 한다면 자, 예수님은 하나님 나라의 하나님하고 같이 얼마 동안 계셨어요? 이 땅에 오실 때 아담부터 아브람까지가 2000년이고 아브람 때부터 예수님까지가 2000년, 그러니까 4000년 동안 4000년 동안 하나님과 함께 하신 분이죠. 요걸 축소하자면 모세가 40일 동안 하나님하고 함께 말씀을 나누시면서 말씀을 가지고 온 것처럼 예수님은 4000년 동안 하나님과 함께 계시면서 하나님의 말씀이 예수님이 되셔서 예수님이 두 돌판이 되셔서 직접 예수님이 이 땅에 이제 돌로 오신 거예요. 돌로 오셨는데 눈에 보이는 두 돌판은 모세가 들고 왔지만 예수님의 돌판은 누가 들고 왔어요? 아버지께서 들고 오신 거라 그 말이죠. 우리가 이 성경을 잘 보면요. 시편 102편에 보면요. 시편 102편이요. 궁금하신 분들은 한번 찾아보세요. 시편 102편 10절에 보면요. 이런 말씀이 있어요. 주께서 나를 드셨다가 던지셨나이다. 그런 그 성경이 있거든요. 그래서 시편은요. 그래서 저 구약은 모든 게 다 예수님이에요. 이 다윗이 아니에요. 다윗은 저 누가복음이나 사도행전에 보면 다윗의 입을 의탁해서 다윗의 입을 빌려서 다윗의 입만 빌린 거지 그 내용에 나온 말은 모두 예수님을 향한 예언이라 그 말이죠. 그래서 시편에 보면 내가 나 뭐 이런 것은 전부 다 예수님이 말씀하신 그 말씀이에요. 그래서 시편 102편에 보면 주께서 하나님께서 아버지께서 나를 드셨어요. 어떻게 드셨어요? 모세가 두 돌판을 들고선 어떻게 하려고요? 그 금송아지를 향해서 내리 던지기 직전에 들고 있던 그 모습으로다가 하나님께서 예수님을 골고다 산에서 지금 이렇게 골고다 산 십자가에다 내리 던지시려고 들고 있는 모습이라 그 말이죠. 그러니까는 모세가 두 돌판을 들고 지금 저 금송아지를 향해서 지금 던지고 화가 나서 던지고 있는 그 모습이 바로 3000년 후에 하나님께서 이 세상에 우상만 섬기고 하나님을 떠난 백성들을 향해서 하나님께서 지금 아들을 지금 두 돌판 지금도 번쩍 들어갔고 이스라엘 땅에 골고다 언덕에서 지금 이스라엘을 향해서 내려 던지시는 그 모습이라 그 말이죠. 그런데 보세요. 모세가 들고 있던 돌이 깨지면서 굉장한 소리가 났죠. 이야, 그 돌판이 떼지니까 그냥 골짜기가 그냥 쫙 소리가 났어요. 백성들이 깜짝 놀랐죠. 모세가 안 올 줄 알았는데 언제 나타나가고서 그냥 저 꼭대기에서 그냥 눈을 부르뜨고 그냥 상이 일그러지고 말이야 두 돌판을 그냥 내리 던지는데 그 모습을 백성들이 보고서 그냥 자지러진 거예요. 그 소리에 자지러진 거라고 말이죠. 그리고 어찌할 뻔을 몰랐어요. 그리고 아론한테 가서 어찌할 이렇게 했느냐고 막 책망했잖아요. 그 모습이 무슨 모습이냐? 우리가 그 이스라엘의 그 시내산에서 일어나는 것만 보지 말고요.
3천 후에 하나님께서 예수님을 이 땅에 던지실 때 예수님이 깨지는 소리를 듣자 그거죠. 그래서 오늘 제목이 바로 그거예요. 두 돌판이 깨지는 소리는 예수님이 십자가에서 부서지는 소리로 들으라 그 소리라니까요. 돌이 깨지면 얼마나 크겠어요. 그 돌이 부서지는 소리, 두 돌판이 십계명 그 율법의 돌판이 깨지는 소리가 그 돌 깨지는 소리 듣지 말고 3천 후에 하나님께서 아들을 이 땅에 내리 던지시는데 아들을 대접받으라고 던지신 거 아니잖아요. 버리시는 거지. 그렇죠. 우리를 위해서 속죄물로 던지신 거예요. 그러니까 우리를 위해서 던지셔서 깨지라고 산산조각이라고. 그래서 예수님은 십자가에다 그냥 골고단 십자가에다 던지신 거라고. 예수님께서 십자가에서 부서지면서 어떤 소리가 났을까요? 잘 보세요. 십자가상에서 잘 생각해요. 그냥 지나가는 말로 뭐 예수님께서 나 때문에 뭐 고난을 다 그렇게 그냥 지나가는 말로 하지 말고 얼마나 아팠을까. 그거 한번 들어가 보자니까요. 여러분 북한에서는요 이 평양에서 저 당원을 위해서는 아주 고급 1%를 위해서는 병원이 좋대요. 뭐 있는 게 다 있대요. 뭐 그런데요 지방이나 이런 변들이 가면요 병원이라도요 마취제가 없대요. 생사를 찢는데요. 마취가 없대요. 마취를 얻는데요. 그래서 이를 빼려도요 생이빨 그냥 뺀대요. 근데 그거 정도는 나 쑥 빼면 되니까 다리가 상해서 다리를 절다거나 손을 절다하면 잘라야 되는데 마취가 없대는군요. 마취가 없대요. 그거 어떻게 해요? 환자에다 저 수건에다가요. 수건에다 물을 제가 물린대요. 자갈을 물린다. 왜? 악을 쓰다가 혀 깨물까봐. 그러니까 입을 물린대요. 그리고서 어떻게 해요? 간호사 무슨 저 의사 할 거 다 와갖고서 환자들을 팔을 잡아 누르는 거야. 왜? 아프면 기를 쓰거든요. 몸이 막 뒤틀리고 그냥 막 고함 지르고 막 그냥 까무러치고 그러는데 무슨 소리가 안 나겠어요. 그런데 예수님은 하나님이니까 덜 아팠을까요? 아니죠. 똑같은 성경을 우리하고 똑같은 성경이 같아요. 아예 굶으시면 배고프시고 그래요. 그런데 보세요. 우리가 생각을 해보자니까요. 며칠 동안 굶으셨잖아요. 그러니까 닷새인가 내달 재판 받고 하는데다가 굶주리신 데다가 십자가에서 이제 달리시는데 보세요. 예수님은 두 팔을 이렇게 버리고서 다 알죠. 쇠못을 여러분 이 쇠못이 뼈를 들고 날 때 아팠겠어요? 안 아팠겠어요? 얼마나 아팠겠어요? 조금 아팠겠어요? 그러면 손바닥에 못이 들어갈 때 괜찮겠어요? 참을만 해요? 죽는 거 아니야? 죽는 거. 예수님은 똑같이 그 아픔이에요. 누구 때문에 아팠어요? 내 죄 때문에 예수님 아프신 거라니까요. 한번 생각을 해봐요. 여러분들 침 맞을 때나 주사 맞을 때도 아프게 놓지 마라 그러잖아요. 그 가르다는 거 보죠. 그런데 예수님은 여러분들을 위해서 쇠못을 박혔어. 얼마나 아프죠. 예수님은 하나님이시니까 뭐 점점 빼내냐고 아이고 아프구나 그러기선 돌아가셨어요. 여러분들 예수님 십자가 돌아서 영화 봤죠? 그거 얼마나 피를 흘리셔서 예수님도 괴로워하시고 비명질리셨어요. 그럴 수밖에 없는 거죠. 이게 두 돌판이 깨지는 소리라니까요. 모세가 던진 두 돌판이 아니라 하나님께 던진 예수님이 그 돌판이 깨지는 소리라니까요. 그 깨지는 소리 여러분들 들어야 된다니까요. 엘리 라마 사바타니 나의 하나님 어째 나를 보시라고. 아이고 우리가 거기 오시니까 그렇죠. 그 예수님이 설교하시는 소리 이것이 두 돌판이 깨지는 소리라니까요. 모세가 깨뜨린 두 돌판이 아니라 하나님께서 던지신 예수님이 깨지는 소리예요. 우리를 위해서 깨지는 소리라니까요. 잘 들으세요. 세상의 성도 여러분 잘 들으세요. 하나님께서 독생자를 그렇게 던지시고 박살이 나게 하신 것이 우리 세상에서
좋은 집 갖고 좋은 차 갖고 잘 먹고 잘 살고 육신이 살찌고 부자 되라고 예수님의 십자가에서 고난 받으셨어요? 우리가 한번 원칙으로 들어보자고요. 예수 믿고 부자 되고 축복받는다고요? 그러라고 예수님이 돌아가셨어요? 우리 잘 먹고 잘 살라고요? 이건 육신이에요. 육신의 생각은 버려야 돼요. 여기서 나오는 거죠. 육신의 생각에서 나와야 되고 마음의 생각에서도 나와야 돼. 우리 영의 생각에 쫓아가야죠. 왜 예수님의 십자가를 육신을 생각해서 따라가려고 그래요? 그래 예수님께서 십자가 돌아신 게 우리 잘 먹고 잘 살라고? 사글세 집에서 저 전세에 가면 아유 예수님 믿어서 복 받았다고? 예수님께서 과연 그러라고 십자가 돌아가셨어요? 그거는 세상의 율이야. 그냥 세상에 육신이 살아가는 율대로 하면 그렇게 돼요. 예수 안 믿는 사람도 빌딩 가지고 살아요. 그거 가지고선 예수님 은혜 놀하지 말아요. 예수님은 그거 하라고선 십자가 돌아가신 게 아니라니까요. 예수님께서 두 돌판, 예수님 안에는 하나님의 계명과 사랑과 율법이 다 예수님 안에 있어요. 모세가 깨뜨린 두 돌판이 바로 예수님이라 그 말이죠. 그래서 예수님을 육비에 신비에 새겼다 그랬잖아요. 모세 때는 돌비에 새겼지만 예수님은 신비에 새기신 분이야. 그 영혼 속에 하나님의 법이 새겨졌고 하나님의 사랑과 생명이 새겨지신 분이라니까요. 그런데 그분이 세상에서 깨졌어. 십자가로 박살이 나서 요한복음에 보면 밀 하나가 땅에 들어가서 죽으면은 많은 열매를 맺고 죽지 않으면 하나 그대로 있다. 깨지고 부서졌단 말이죠. 여러분 이제 앞으로 제사에 대한 거 이제 제물에 대해서 나와요. 번제 다음에 이제 소제가 있는데. 소제라고 하는 건 반드시 번제 드린 다음에 피제사를 드린 다음에 소제가 따라가요. 소제는 뭐예요? 밀가루나 보리예요. 통보리 드리는 법 없어요. 이 밀을 곱게 갈아요. 그러면 뭐예요? 고운 가루죠. 반드시 고운 가루라서 고운 가루가 뭐예요? 완전히 부서지는 거예요. 내밀 할 거 없이 부서져요. 얘 찾아볼 수가 없어. 예수님이 그렇게 우리를 위해서 부서졌어. 도돌판이 두꺼우면 얼마나 두껍겠어요. 그게 깨졌으니까 박살이 났으니까 뭐 다시 줘서 맞힐 수도 없는 거죠. 박살이 났단 말이죠. 마찬가지로 이 박살이 된 건 미리 가루가 난 거야. 예수님께서 가루가 난 거라니까요. 그래서 예수님께서 번제를 드리시고 자신의 몸으로 소제까지 드리신 거라 그 말이죠. 소제가 뭐예요? 소제는 구원받은 사람, 부활하시는 예수님의 그 소제예요. 십자가 돌아가신 건 번제고 부활하신 몸은 소제로 드려진 거라 그 말이죠. 그러니까는 하여튼간 우리가 이 사건을 보면서 이렇게 구약에 있는 것은 그 끝난 게 아니라 우리에게 지금 진행형이에요. 그러니까 모세가 던져서 깨뜨린 두 돌판은 이 땅을 향해서 내리 던지신 예수 그리스도의 십자가에서 부서지는 그 소리로 여러분 그거 들려야 돼요. 교육자가 됐으면 이런 것을 통해서 교인들에게 청해서 야 이렇게 모세가 이런 거는 장차 예수님께서 우리를 위해서 십자가에서 이렇게 가루가 되실 것이라 이렇게 예수님을 가르쳐줘야 이게 정답이죠. 하나님께서 여러분을 얼마나 목회자를 간절히 이게 이 녀석들이 언제나 내 아들 얘기를 하나. 목사님 비유 하나 들어볼게요. 목사님께서 큰 행사를 하나 하셨어. 그런데 나를 초청을 했어. 아유 장로님 나 이거 하는데 한번 오시죠. 갔단 말이야. 그런데 많은 목사님들 왔어. 장로는 나 혼자 왔어. 근데 이제 백 목사님이 참 이제 다른 목사님들 쭉 해놓고 이 목사님은요 김학윤 목사님인데 의정부에 어디 계셨는데 아주 유명하고 말이야 뭐든 잘하시고 그래서요. 여러분 이 목사님 환영하시죠. 이 목사님은 동두천에서 어떤 목사님이 아주 뭐도 잘하시고 다 해서 한 10명 되는 목사님은 다 설명했어요. 그런데 나는 초청을 해놓고 아니 박장로는 언제 소개를 해라. 그냥 진행을 해버렸어요. 근데 점심때가 됐어.
점심을 먹는데 옆에 목사님은 어느 교회에서 있어요? 아니 난 목사 아니고 장로예요. 그래? 그럼 어느 교회에서 어느 교회 장로예요? 난 저 직동교가 어디예요? 이야, 이게 백 목사가 날 초청해놓고 소개를 안 해줬으니까 내가 그렇죠. 얼마나 무한하냐. 무한하죠. 그렇죠. 그런 꼴이 되니까 이게 저기 교회 딱 해서 하나님 저기 교회 보면 저기 장로 자리 있고 나무들 있잖아요. 하나님 자리 있고 성령 저 가운데 예수님 자리 있고 성령이 자리가 있는데요. 근데 목사가 하나님께 영광 돌리시다. 자, 우리가 성령의 능력으로 교회가 부흥이 됩니다. 나 설교하는데 구약을 했단 말이야. 그렇죠. 야, 우리는 하나님 뜻대로 살아있다. 하나님 뜻이 뭐야, 도대체가. 그럼 하나님께 영광 돌리고 성령의 능력으로 가운데 진짜 예수님, 나를 위해서 가구가 되신 예수님은 언제 나를 소개하나. 아니 설교 시간 다 끝나가도 예수님 소개를 안 해. 예수님은 얼마나 무한하죠. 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 세상 온갖 좋은 얘기 다 했는데 예수님 싹 빼놓고 얘기한다. 그럼 진짜 주인공인데. 주인공은 빼놓고. 그런 식이라니까요. 오늘날 설교가 수많은 목사님들이 그런 식이야. 그러면 보세요. 그 중에서 이제 하나님 예수님 성령이 이제 다른 교회도 또 가실 거 아니에요. 전국에 이제 교회마다 가신단 말이야. 오늘은 이제 큰 교회 서울 큰 교회 갔는데 근데 그런 거야. 크게 목소리가 그 수많은 사람들이 하나님께 영광 돌리시다. 뭐 성령께 영광 돌리고 예수님 소리를 축도할 때는 한번 딱 하고 만단 말이죠. 그래 하나님께서 이제 다른 데 한번 가보자. 또 다른 교회 가봤어. 거기도 마찬가지야. 근데 어느 소소한 교회가 가서 이런 교회에서 한번 불러보자. 그런데 하나님이 떡 앉아서 쓸쓸하게 앉으시고 예수님이 가운데 자리에 앉으시고 성령님이 왼쪽 자리에 딱 앉으시는데 그 목사님 다 가더니 우리를 십자가에서 구원하신 예수님입니다. 예수님께 우리는 온 믿음을 가져야 돼. 예수님이 눈이 요만해졌어. 하나님도 내 얘기합니다. 귀를 대서 그 목사님이더니 우리가 생각을 해보시죠. 우리가 믿는 것은 예수님을 믿는 겁니다. 예수님은 우리를 위해서 십자가에서 고난을 당하셨습니다. 예수님은 하나님의 보좌를 버리시고 우리를 위해서 죽으실 뿐만 아니라 살으시고 지금도 성령으로 우리를 지키십니다. 우리는 예수 믿고 예수님 때문에 하나님 나라 갑니다. 예수님을 통하지 않고는 예수님께서 이런 말씀하셨어요. 누구든지 나로 말미암 자가는 아버지께로 올 자가 없느니라. 거기서 하나님의 얼굴이 밝아지고 이 녀석들 잘 배웠구나. 예수님이 그때서야 기분이 좋으셔갖고 그래도 내 얘기하는 녀석들이 있구나. 백 목사님 조심하세요. 목사라고 다 천국 가는 게 아닙니다. 진짜예요. 이거 신학교에서 가르쳐준 것 갖고 안 돼요. 우리가 이치적으로 생각을 해봐요. 아버지께서 가라셔야 돼. 본인이 안 가면 그만이에요. 아무리 아버지께서 너 세상에 내려가서 뭐 좋은 일 같으면 내려오겠지만요, 순종이라는 게 저도 느껴봤다니까요. 순종이라는 건 좋은 일을 순종하는 건 없어요. 그렇죠. 하기 싫은 일을 오늘 제가 청각 때 고음보 처녀 보고 장가가라니까 이게 손도 안 되더라니까요. 그렇죠. 근데 그게 하나님의 뜻인데 그게 순종이 안 되더라니까요. 지나치고 나니까 그러니까 내 결혼 생활이 이렇게 되는 거라. 이게 지나고 보면 그런 거야. 그래서 이 순종은요, 좋은 일에 순종은 없어요. 아버지께서 넌 내려가서 죽어라 그러는데 예수님은 나 안 가요 그러면 못 가는 거 하나님이 억지로 못해요. 근데 그 순종하셔 오신 처음부터 죽으러 오시는 거 알고 오신 거란 말이야. 속고 오신 것도 아니라 알고 오셨어. 그러니까 예수님의 순종과 이 죽으심이 얼마나 우리에게 이게 은혜냐 그 말이죠. 그러니까 우리가 예수님을 첫 시간 때 예수님을 우리는 성도들에게 어필하고 소개하고 광고하고 그래야 된다 그 말이죠. 그것이 하나님이 기뻐하시는 것이고 하나님의 뜻이라는 얘기죠.
아유, 제가 성경을 읽으면서 저도 처음부터 한 게 아니에요. 네. 성경 40번 이상 읽고 40년 지나니까 하나하나 알게 되더라니까요. 그러니까 뭐 요즘에 저 신학교 나와서 젊은 목사님들이 뭐 성경 몇 번 받겠어요? 솔직히 해서 뭐 초등학교 나왔지, 중학교 나왔지, 고등학교 나왔지, 대학교 군대 갔다 와서 성경 읽을 수가 어딨어? 솔직히 해서 그렇죠. 저만도 못 읽었어요. 저는 16살, 17살 때 텔레비도 없지, 학교도 안 갔지. 그 시간은 뭐 해요? 성경 읽게 했다니까요. 그러니까요, 열변을 토했습니다. 이게 시골교회 장로가 뭐 열변을 토해봐도 소용없지만 너무 답답해서 그래요. 단 한 사람이라도 읽고요. 정말 예수님 소개하고 광고하고 아주 이렇게 저 신화성경에 보면 빌립이 네. 나다나엘 갖다 누구 소개했어요? 네. 예수님 소개한 그렇죠. 거예요. 아, 교육자가 예수님 소개하는 거야. 다른 거 없어요. 뭐 세상 사람들 예수님 만나게 하고 예수님 소개하는 거 그거지. 하나님 만나게, 하나님 영인데 어떻게 통하가는, 육신하고 영혼이 어떻게 통하게 돼요? 육신으로 오신 예수님하고 이게 돼야지. 예수님을 알고 하나님을 아는 거지. 아니야. 하나님, 여기서 신학에는 이제 예수님이 하나님께로 이제 바로 통행해요. 같이 이렇게 통한다 그 말이죠. 우리가 지난달에도 이제 성소와 성막과 성소와 지성소를 배웠잖아요. 처음에 우리가 이제 성막에 와갖고 제일 먼저 문 앞에 번제단이 있어요. 번제단에서 양을 잡아서 그 피를 갖다가 그 피가 어디까지 들어가냐면 지성소까지 들어가는 거예요. 그 피를 가지고 성소에 들어가는 거예요. 성소는요, 우리가 세상에서 꽁뚱대들다가 예수님 십자가에 번제한 그 피를 가지고 예수님 안으로 들어가. 이게 성소고, 예수님 안에 들어가면요 어떻게 되는지 그 안에 하나님 가시는 지성소까지 예수님 안에 있어요. 성소에 들어가야 지성소가 나오지, 성소를 통하지 않고는 지성소가 없어요. 문이 없어요. 문이 이 저 회방 문에서부터 성소의 문하고 이제 휘장이 있기 때문에 이 저 성소의 문을 들어간 자, 성소 안에 들어간 자가 지성소에 들어갈 확률도 높다. 그만. 이건 뭐냐? 예수님 안에 들어간 자가 하나님 안에 들어가는 확률이 높다. 그 얘기예요. 그래서 예수님을 통하지 않고는 하나님을 만날 수 없어요. 그러니까 우리가 이 세상에 예수님 만나는 것이 이게 첫 번째 일이라고 말이잖아. 그래서 모세가 두 돌팔을 들고 그 던졌을 때 깨지는 소리, 이거는 돌이 깨지는 소리 아니라 예수님이 이 땅의 십자가에서 깨지는 비명소리로 들으시고, 우리 이 땅의 모든 교역자들 큰 사명 받았어요. 잘못 사용하면 큰일 나요. 바로 사용하시기 바랍니다. 예수 그리스도를 이 땅에 심고 예수 그리스도를 이 땅에 전파하시기를 주님의 이름으로 진심으로 축복합니다. 감사합니다. 감사합니다. 네.